준다고 합니다. 아, 맛있겠네요. 얼마예요? 이건 지금 전장 6장씩 포장해서 개봉에 5,000원씩 판매를 하고 있습니다. 전국 배송 가능하실까요? 전국 제주도까지 다 가능합니다. 해외까지도 가능합니다. 주문하겠습니다. 네. 사장님, 근데 이거 구우면 여기 직접 팔 수 있는 거예요? 바로 구운 거를? 그럼요. 이렇게 해서 요거를 작업을 마치면 바로 포장 작업으로 또 들어갑니다. 아까 이거 얼마라고 하신 거예요? 세봉에 5,000원. 소금 이렇게 잡는데?